భద్రాద్రి కొత్తగూడెం జిల్లా భద్రాచలం గ్రామ పంచాయతీ సర్పంచ్ పదవికి బీఆర్ఎస్ పార్టీ తరపున మన్ని రామకృష్ణ నామినేషన్ దాఖలు చేశారు. స్థానిక నామినేషన్ కేంద్రంలో పార్టీ నేతలు, కార్యకర్తలు పెద్ద సంఖ్యలో హాజరై రామకృష్ణను అభినందించారు. నియోజకవర్గంలో చాలా కాలంగా ప్రజల మధ్య పనిచేస్తూ బీఆర్ఎస్ నియోజకవర్గ కన్వీనర్ గా వ్యవహరించడం ఆయనకు బలంగా మారిందని నేతలు పేర్కొన్నారు. పార్టీ శ్రేణులు భద్రాచలం పరిసర ప్రాంతాల్లో రామకృష్ణ సుపరిచితుడు. మధ్యవర్తిత్వం లేకుండానే అందరితో అనుసంధానం కలిగిన నాయకుడని, గ్రామ పంచాయతీ అభివృద్ధి, స్థానిక సమస్యల పరిష్కారానికి రామకృష్ణ సరైన వ్యక్తి అని, సర్పంచ్ పదవిలో ఆయన సేవలు మరింత ఉపయోగపడతాయని ఎమ్మెల్యేలు, స్థానిక నాయకులు వ్యాఖ్యానించారు.